입니다. 오늘은 제가 저의 파우치를 한번 소개해보려고 하는데요. 자, 바로 보러 가실까요? 다가 죽어버릴 것만 같아서 얘기를 한단 앞에 아른아른거리는 잘생긴 얼굴 저는 자체기 이 7,000원짜리 미니마우스 파우치를 샀어요. 좀 됐는데 택은 이뻐서 아직 안 뜯었고요. 미키마우스도 있는데 미키마우스는 살짝 이상해서 허전해요. 그래서 안 샀어요. 그리고 뒤에는 미니마우스. 내가 좋아하는 그 남자도 대체 누구길래 이렇게나 들뜬 거니. 얼굴은 어떻게 생겼는지 무슨 일을 하는지 나는 너무나 궁금해. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는 누구도 말을 안 해요. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는 누구도 말을 안 해요. 말을 하면 멀어질까 너무 두려워. 너를 잃기가 나는 너무 무서워. 말을 하면 멀어질까 너무 두려워. 너를 잃기가 나는 너무 무서워. 페리페라에서 산 틴틴. 좋아하는 마음에 떨리는 날들에 더없이 덧없이 마음이 커지고 설레는 마음에 설레는 날들에 난 헤어나올 수 없어. 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는데도 그 누구도 말을 안 해요. 나는 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는데도 그 누구도 말을 안 해요. 너를 좋아하고 너를 좋아하고 너도 나를 좋아하고 나를 좋아하고 우리 서로 좋아하는